16-17টা বছর অইগেলো, আইজ পর্যন্ত একটা দিন দেখলাম না সাজিয়া গুজিয়া থাকতে। একটু সাজিয়া গুজিয়া যদি থাকো, তে তো দেখতেও তো সুন্দর লাগে, একটা মায়া লাগে দেখতে। সাজিয়া গুজিয়া থাকলে যদি তুমি বালা পাও, তাইলে সাজিয়া গুজিয়া থাকমু, ইটা তো এমন কুনু কষ্ট নায়। তুমি চাঁদের জোছনা না ফুলের উপমা। তুমি তো কইলায় আমি সাজগুজ করিয়া থাকতাম। ও। এখন আমার সাজগুজর তো সামান নাই, এখন কিছু জিনিস অনো লেখিয়া দিছি, ওগুনতা আনা লাগবো। আচ্ছা, এক কাম করো, তুমি গাড়ির চাবিটা আনো, আর আমার টেবিলর উপরে যে ব্যাগ আছে, ব্যাগর ভিতরে পয়সা আছে, অন থাকি 100টা পাউন্ড আনিয়া দেও, গিয়া লইয়া আই গিয়া। 100 পাউন্ড? ইখানো তো 100 পাউন্ডর সামান নায়, 1000 পাউন্ডর সামান। 1000 পাউন্ড লাগবো নি? জি অয়। এমন কিতা লেখলায় যে 1000 পাউন্ড যাইবো গি তোমার? Night cream, day cream, lipstick, নখ পালিশ, গাল polish, eye shadow, এর বাদে অইলো গি powder, face powder, lotion, moisturiser, body lotion, face serum, কিতা অয়েল আর একটা দেখিয়া লেখছো। এর মাঝে ইনো কিতা মেইড নি না কিতা লেখা? মেইড তো কামর বেটি নায় না কিতা? জি। ইতা মেকআপর জিনিস বুঝলাম, কামর বেটি আর এগু কান থাকি জোগাড় করিলিতাম? আর কি কামর বেটি দি কিতা করতায়? আমি যখন সাজগুজ করিয়া থাকমু না নি সুন্দর অইয়া, তখন তো আমি সাজগুজ করলে, সাজগুজ করিয়া যদি আমি কাম করি, তাইলে তো আমার সাজগুজ নষ্ট অইযিবো। এর লাগি কামর বেটির দরকার। মোদিজি, বাহ, বাহ। আচ্ছা, হুনো। বলো। তুমি একটা জিনিস খেয়াল করছো নি? অউ যে মনো করো আমি কামো কাজো যাইতাম চাই না, কেনে জানো নি? অউ যে সাজগুজ না করিয়াও থাকো, এর বাদেও খালি জানে কয় তুমার মুখা চাইতাম, তুমার মুখা দেখতাম, মানে তুমারেউ দেখতাম, ঘরো বইয়া বইয়া তুমারে দেখতাম, মানে তুমার কান্দা কাছায় থাকতেও ভাল লাগে, এরলাগি কামো উমো যাইতে ভাল লাগে না। আর যুদি তুমি ইতা জিনিস দি হাজো, তে বুঝাইরায় নি, কাম কাজ একবারে ছাড়িয়ানু ঘরো বই থাকমু। বাত্তি ফিউজ অইগেছে নি?